기침 심할 때 레몬을 드세요. 기관지 건강엔 레몬이 최고입니다. 레몬에는 비타민C, 시트르산, 플라보노이드 등 점막을 보호하고 염증을 완화하며 면역 반응을 강화하는 성분들이 풍부합니다. 레몬차나 생과육을 섭취해도 좋지만 레몬은 껍질에 영양분이 많아 껍질째 먹는 것이 좋은데요. 레몬을 잘게 잘라 마늘, 꿀과 함께 섞어 5일만 냉장 숙성해도 효능이 대폭 상승합니다. 따뜻한 물에 한 스푼씩만 섞어 드셔보세요. 기침 가래 완화에 정말 좋습니다. 구독, 좋아요 감사합니다.